హలో వ్యూవర్స్, వెల్కమ్ టు మై ఛానల్. మీరు ఎలా ఉన్నారు? నేనైతే బాగున్నాను. ఈరోజు వచ్చేసి నేను చిన్న టిప్ చెప్తున్నాను. అది వాషింగ్ మిషన్ గురించి. వాషింగ్ మిషన్ మనం బట్టలు వేసి తీస్తానే వెంటనే ఇట్లా క్లోజ్ చేయకూడదు. ఎందుకంటే దీంట్లో హీటింగ్ వస్తుంది కదా, హాట్ వాటర్ వస్తుంది కదా, అందుకనేసి వాటర్ నెమ్మంతా వచ్చేస్తుంది. అప్పుడు మనం బట్టలు తీస్తానే ఒకసారి మొత్తము గ్లాస్ను ఇక్కడ ఇట్లా ఓపెన్ చేస్తే ఈ పార్ట్ను ఇట్లా కింది మీదికి తుడ్చచ్చు అనమాట. మనము ఇటు సైడ్ ఇటు పట్టుకొని మొత్తం తుడిచినామంటే మనకు ఇక్కడ నల్లగా ఉండదన్నమాట, నీట్గా ఉంటుంది. చూడండి, నేను అలా తుడుచుకోబట్టి 5 years అయినా కానీ అలానే ఉంది నీట్గా. ఇప్పుడు లోపల కూడా కొంచెం తేమ లేకుండా ఏడన్నా అంటుకుంటే తుడుచుకుంటే బాగా నీట్గా ఉంటుంది వాషింగ్ మిషన్. ఇంకొకటి వచ్చేసి ఇదే అన్నమాట. ఇది వచ్చేసి మనం 15 వాష్ తర్వాత 15 times వేసుకుంటాం కదా, అప్పుడు ఇది ఒకసారి వేసుకొని క్లీన్ చేసుకుంటే మనకు మంత్లీ నీట్గా ఉంటుంది అనమాట. వాషింగ్ మిషన్ దెబ్బ తినకుండా, సర్వీసింగ్కి ఎవరో వస్తారో అని వెయిట్ చేయకుండా మనమే నీట్గా చేసుకోవచ్చు. ఈ ఛానల్ మొదటిసారి చూసే వాళ్ళైతే కంపల్సరీ తప్పకుండా సబ్స్క్రైబ్ అయితే చేసుకోండి. ఏదైనా నేను వీడియో చేసినప్పుడు మీకు నోటిఫికేషన్ రావాలంటే ఆల్ అని అన్నీ కొట్టుకోండి. నేను చేసే వీడియోస్ అన్నీ నోటిఫికేషన్ కూడా వస్తాయి. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ మై ఛానల్.